హే పీపుల్, నమస్తే. సో నాకు హైదరాబాద్లో నా ఫేవరెట్ రెస్టారెంట్ అంటే పక్కా లోకల్ అనమాట. సో పక్కా లోకల్లో ప్రతి ఫుడ్ ఐటెం చాలా అంటే చాలా టేస్టీగా ఉంటుంది. అక్కడ అంబియన్స్ కూడా చాలా అంటే చాలా బాగుంటుంది. సో చాలా మంచి పిక్స్ అండ్ వీడియోస్ కూడా వస్తాయి. ఫుడ్ అయితే ఇంకా అసలు చెప్పక్కర్లేదు, చాలా బాగుంటుంది. మరి అంత బాగున్నప్పుడు ప్రైజెస్ కూడా అంతే హైలో ఉంటాయి కదా. ఫుడ్ చాలా టేస్టీగా ఉంటుంది కాబట్టి మీకు అంత ఖర్చు పెట్టినా మీకు అంతేం అనిపించదు బాధగా. అండ్ అక్కడ ఆనియన్ పీసెస్ అయితే అన్లిమిటెడ్. అండ్ ఫస్ట్ అయితే మేము కోడి చారు ఆర్డర్ చేసాము, తర్వాత భీమవరం రొయ్యల వేపుడు. సో ఆ రెండు అయిపోయిన తర్వాత నా ఫేవరెట్ కొత్తిమీర కోడి పులావ్ అనమాట. ఇదైతే కంపల్సరీ టేస్ట్ చేయాలి. అండ్ ఇప్పుడు సర్వ్ చేస్తుంది మాత్రం ఆంధ్ర పులావ్ అనమాట, ఆంధ్ర కోడి పులావ్. సో ఈ రెండు తిన్న తర్వాత ఖచ్చితంగా మనకి థమ్స్అప్ అయితే ఉండాలి కదా. సో థమ్స్అప్. సో మా బిల్ అయితే అంత అయ్యింది. సో మీరు కూడా ఈ ఫుడ్ టేస్ట్ చేయాలనుకుంటే పక్కా లోకల్ మాత్రం విజిట్ చేయడం మర్చిపోకండి.